އެބަހީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސަނާޔާ ތަޢުރީފު ޙައްޤުވެގެންވާކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަޢުރީފާ ޙައްޤު ސަނާ ރައްދުކުރަންވާނީ ލޯތްބާއެކު. އެބަހީ ތިބާ ކުރާ ކޮންމެ އަޅުކަމެއް، ތިބާ ކުރާ ކޮންމެ އަޅުކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރަންވާނީ އެ އިލާހަށް ލޯތްބާ އެކުގަ. الحمد لله. އެއަށްފަހު މިއަންނަ رب العالمين، فيه الإيمان بربوبية الله. މި އާޔަތުގަ މި ބައިގަ މިވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުބޫބިއްޔަތަށް އީމާންވުން. والرب هو المالك. ރައްބަކީ ކޮބައިތޯ؟ ރައްބަކީ އެއީ المالك، އެއީ ވެރިފަރާތް. الخالق، އެންމެހާ ތަކެތި ހައްދަވާ ފަރާތް. الرازق، އަދި އެންމެހާ ތަކެއްޗަށް ރިޒްޤު ދެއްވާ ފަރާތް. المدبر، އެންމެހާ ކަމެއް ތަދުބީރު ކުރައްވަވާ ފަރާތް. المتصرف، އަދި އެންމެހާ ކަންތައްތަކެއް ބަދަލު ކުރައްވަވާ ފަރާތް. المحيي المميت، އަދި ދިރުއްވަވާ މަރުގަންނަވާ އިލާހު. القابض، ހިއްޕަވާ އިލާހު. الباسط، އަދި ދެއްވަވާ އިލާހު. الخافض الرافع، އަދި އެއީ އެ އިލާހު އެދިވޮޑިގެންފި އަޅަކަށް ނިކަމެތިކަން ދެއްވަވާ އިލާހު. އަދި އެ އިލާހު އެދިވޮޑިގެންފި އަޅަކަށް މަތިވެރިކަން ދެއްވަވާ އިލާހު. ޢިލްމުވެރިން ވިދާޅުވެފައިވަނީ الخافض الرافع. މި ދެ އިސްމުފުޅު ވެސް ގެންނަންވާނީ އެކު އެކީގައި. الخافض الرافع. އެބަހީ ﷲ، الخافض މާނަޔަކީ މި ދެ އިސްމުފުޅު އެކު އެކީގައި މާނަ ކުރެވޭނީ. الخافض މާނަޔަކީ ﷲ އިރާދަ ކުރެއްވި ފަރާތަކަށް ނިކަމެތިކަން ދެއްވައި، ބަލި ކުރައްވައި. الرافع މާނަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެދިވޮޑިގެންފި އަޅަކަށް މަތިވެރިކަން ދެއްވައި، ނަޞްރު ދެއްވައި. الخافض الرافع. الخافضގެ އިދިކޮޅަކީ الرافع، الرافع އިދިކޮޅަކީ الخافض. المعز، އަދި އެއީ ޢިއްޒަތް ދެއްވަވާ ފަރާތެއް. المذل، އަދި އެ ކަލާނގެ އެއީ އެންމެހާ ފަރާތްތައް ނިކަމެތި ކުރައްވަވާ އިލާހެއް. المدبر لكل هذا الكون، އަދި އެ ކަލާނގެއީ މި ކައުނު ތަދުބީރު ކުރައްވަވާ، ރާވަވާ، ހިންގަވާ ފަރާތެއް. أوجده سبحانه وتعالى من العدم، އެ ކަލާނގެއީ ނެތުމުގެ ތެރެއިން ހެއްދެވި ރަސްކަލާނގެ މި ވުޖޫދަށް ގެންނެވި ފަރާތެއް. وهو عز وجل الذي يتصرف فيه كيف يشاء. އެ ކަލާނގެއީ، އެ ކަލާނގެ އެދިވޮޑިގެންނެވި ގޮތަކަށް މި ކައުނު ހިންގަވާ، ބަދަލު ކުރައްވާ ރަސްކަލާނގެ. ويقضي فيه بما يريد. އެ އިލާހު އެދިވޮޑިގެންނެވި ގޮތަކަށް ކަންކަން ނިންމަވާ، ފައިޞަލާ ކުރައްވާ ރަސްކަލާނގެ. لا راد لحكمه. އެ އިލާހުގެ ޙުކުމްފުޅު ރައްދުވެގެން ނުވޭ. ولا معقب لقضائه. އަދި އެ އިލާހުގެ ޤަޟާ، އެ އިލާހުގެ ޙުކުމްފުޅު، އެ އިލާހުގެ ނިންމެވުން، އެ އިލާހުގެ ފައިޞަލާ ރައްދުވެގެންނެއް ނުވޭ، އެނބުރި ދިޔުމެއް ނުވޭ. ﷲ ވަޙީ ކުރެއްވި، قل اللهم مالك الملك تؤتي الملك من تشاء وتنزع الملك ممن تشاء وتعز من تشاء وتذل من تشاء بيدك الخير إنك على كل شيء قدير. ކަލޭގެފާނު ވިދާޅުވާށޭ، ވެރިރަސްކަލާނގެ، އެންމެހާ ވެރިކަމެއް މިލްކުވެގެންވާ ރަސްކަލާނގެ، ހައްދަވާ ބޮޑުކުރާ ރަސްކަލާކޯއޭ. އިބަ އިލާހު އެދިވޮޑިގެންނެވި ފަރާތަކަށް ވެރިކަން ދެއްވަތޭ. އަދި އިބަ އިލާހު އިރާދަކުރެއްވި ފަރާތަކުން ވެރިކަން ނިގުޅާލައްވަތޭ. وتعز من تشاء، އަދި އިބަ އިލާހު އިރާދަކުރެއްވި ފަރާތަކަށް ޢިއްޒަތް މަތިވެރިކަން ދެއްވަތޭ. وتذل من تشاء، އަދި އިބަ އިލާހު އިރާދަކުރެއްވި ފަރާތަކަށް، އިބަ އިލާހު އިރާދަކުރެއްވި ފަރާތެއް ނިކަމެތި ކުރައްވަތޭ. بيدك الخير، އެންމެހާ ހެޔޮކަމެއް ވަނީ އިބަ އިލާހުގެ އަތްޕުޅުގައި. إنك على كل شيء قدير، ހަމަ ކަށަވަރުން އިބަ އިލާހީ ކޮންމެ ކަމެއްގެ މައްޗަށް ކުޅަދުންވަންތަވެވޮޑިގެންވާ ރަސްކަލާނގެ. وقال الله عز وجل، އަދިވެސް ﷲ ޢައްޒަ ވަޖައްލަ ވަޙީ ކުރެއްވި، قل هو القادر على أن يبعث عليكم عذابا من فوقكم. ކަލޭގެފާނު ވިދާޅުވާށޭ، އެ ކަލާނގެ ކުޅަދުންވަންތަވެވޮޑިގެންވޭ، أن يبعث عليكم عذابا من فوقكم، ތިޔަބައިމީހުންގެ ބޯމަތިން، ތިޔަބައިމީހުންގެ ގާތަށް ޢަޛާބެއް ފޮނުއްވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަވެވޮޑިގެންވޭ. أو من تحت أرجلكم، ނުވަތަ ތިޔަބައިމީހުންގެ ފައިތިލަތައް ދަށުން ތިޔަބައިމީހުންގެ ގާތަށް ޢަޛާބެއް ފޮނުއްވުމަށް ﷲ ކުޅަދުންވަންތަވެވޮޑިގެންވޭ، ކުޅަދާނަކަން ކުޅަދުންވަންތަވެވޮޑިގެންވޭ. أو يلبسكم شيعا، އަދި ތިޔަބައިމީހުން އެކި ބައިބަޔަށް ލެއްވުމަށް ﷲ ކުޅަދުންވަންތަވެވޮޑިގެންވޭ. ويذيق بعضكم بأس بعض، އަދި ތިޔަބައިމީހުން ކުރެ އެއްބައެއްގެ ބާރުގެ ރަހަ އަނެއްބައެއްގެ މައްޗަށް ދެއްކެވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަވެވޮޑިގެންވޭ. انظر كيف نصرف الآيات لعلهم يفقهون. ކަލޭގެފާނު ބައްލަވާށޭ، ކިހިނަކުންކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާޔަތްތައް ބަޔާންކޮށްދެއްވަނީ، لعلهم يفقهون، އެއީ ތިޔަބައިމީހުން، އެއީ އެބައިމީހުން ވިސްނާ ފިކުރު ކުރުމަށްޓަކައި. قال العلماء في تفسير قوله تعالى، ޢިލްމުވެރިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ބަސްފުޅުގެ ތަފްސީރުގަ ވިދާޅުވަނީ، لعلهم يفقهون، އެއީ އެބައިމީހުން ވިސްނާ ފިކުރު ކުރުމަށްޓަކައި. މި ބައިގަ ޢިލްމުވެރިން ވިދާޅުވަނީ މި އާޔަތުގެ ތަފްސީރުގަ، أي ما خلقوا له وأوجدوا لتحقيقه. އެބަހީ، އެ އިލާހު އެބައިމީހުން ހެއްދެވީ އެކަމަށްޓަކައި. އަދި އެބައިމީހުން ހެއްދެވީ އެކަން ތަޙްޤީޤު ކުރެވުމަށްޓަކައި. من عبادة الله وإخلاص الدين له سبحانه وتعالى. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޚަލާޞް ކުރުމަށްޓަކައި. އެއަށްފަހު عذابا من فوقكم. قال العلماء، ތިޔަބައިމީހުންގެ ބޯމަތިން ތިޔަބައިމީހުންގެ ގާތަށް ޢަޛާބެއް ފޮނުވުން. ޢިލްމުވެރިން ވިދާޅުވަނީ كالصواعق، އޭގެ މާނަޔަކީ އެއީ، الصواعق ވިދުން، ވިދުވަރު. ވިދުވަރު ފަދަ، والرياح ގަދަ ވައިރޯޅި ނުވަތަ ޠޫފާން ފަދަ، المدمرة ހަލާކޮށްލަނިވި، ތަންތަން ހަލާކޮށްލަނިވި ވައިރޯޅި ނުވަތަ ޠޫފާން ފަދަ ތަކެތީގެ ވާހަކައެއް. أو من تحت أرجلكم، ތިޔަބައިމީހުންގެ ފާތިލަތައް ދަށުންނޭ. كالزلازل والخسف ونحو ذلك من العقوبات. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢުޤޫބާތްތަކުގެ ތެރެއިން ބިމުގެ އަޑިއަށް ގަންބަވާ ގެންނެވުމާ، އަދި ބިންހެލުންތަކުގެ ވާހަކައެއް. فالله قادر على كل شيء. ފަހެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ ކަމެއްގެ މައްޗަށް ކުޅަދުންވަންތަވެވޮޑިގެންވާ ރަސްކަލާނގެ. الأمر أمره والخلق خلقه. الأمر أمره والخلق خلقه. އެންމެހާ އަމުރުފުޅުތަކެއް ވަނީ އެ ކަލާނގެ. އަދި އެންމެހާ ޚަލްޤުތަކުން ވެސް ވަނީ އެ ކަލާނގެއަށް. والأمر كله بتدبيره. އަދި އެންމެހާ ކަންތައްތަކެއް ރާވަވާ ހިންގަވާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެކަމުގެ ބާރުވެރިކަން ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. فإذا عقل المسلم هذا المعنى، މުސްލިމް އަޅާޔަށް މި މާނަ ވިސްނިއްޖެ ކަމުގަ ވަންޏާމުން، لا يمكن أن يتجه بعبادته ورجائه إلى غير الرب الحميد سبحانه وتعالى. މުސްލިމް އަޅާޔަށް މި މާނަ މިގޮތަށް ވިސްނިއްޖެ ކަމުގަ ވަންޏާމުން، އެއްވެސް ޙާލެއްގަ އޭނާޔަށް ހުއްދަވެގެން ނުވޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން އެއްވެސް ފަރާތަކަށް ކުރިމަތިލާކަށް. އަދި ޙަމްދު ލިބިވޮޑިގެންވާ ޢާލަމްތަކުގެ ވެރި ރައްބު ފިޔަވާ އެއްވެސް ފަރާތަކުން އުއްމީދު ކުރާކަށް. ولهذا من الجهل والضلال أن يقول بعض الناس عن الزلازل. މިހެންވެ ބައެއް ޖާހިލުން، މަގުފުރެދިފައިވާ ބައެއް ޖާހިލުން ބުނެ އުޅޭ. މީސްތަކުން ކުރެ މަގުފުރެދިފައި ތިބި ބައެއް ޖާހިލުން ބުނެ އުޅެނީ ކީކޭބާ؟ ބިންހެލުމާ ބެހޭ ގޮތުން. إنها ظواهر طبيعية. އެއީ ޠަބީޢީ ގޮތުން ހިނގާ ކަންތައްތަކެއް. أو ينسبون ذلك إلى الأرض نفسها أو نحو ذلك. ނުވަތަ އެއީ ހަމަ އާދައިގެ ގޮތުން ބިންގަނޑުގަ ހިނގާ ކަންތައްތަކެއް. އެއީ އާދައިގެ ކަންތައްތަކެއް. އެއީ އޭގެ ޒާތުގަ ހިނގާ ކަންތައްތަކެއް. لأن هذا الملك الله يتصرف فيه سبحانه وتعالى كيف يشاء. އެހެނީ ހަމަ ކަށަވަރުން މި ކާއިނާތު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރެއްވި ގޮތަކަށް ހިންގަވާ، ބަދަލު ކުރައްވަވާ. މި ކާއިނާތުގެ ވެރިފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. وقد قال الله تعالى في القرآن، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގަ ވަޙީ ކުރައްވާފައިވޭ، وما نرسل بالآيات إلا تخويفا. ތިމަން ރަސްކަލާނގެ އާޔަތްތައް ތިމަން ރަސްކަލާނގެ ނުފޮނުއްވަމޭ ބިރުގަންނަވާ އެއްޗެއް ކަމުގަ މެނުވީ. ޒަލްޒަލާތަކާ، ބިންގަނޑު ގަންބަވާގެންނެވުމާ، ވިދުވަރާ، ގުގުރުމާ، ޠޫފާންތަކާ، ވައިގަދަވުމާ، މި އެންމެހާ ކަންތައްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވަވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުތަކުން ބިރުގެންނެވުމަށްޓަކާ، އެބައިމީހުން ހަނދުމަކުރުމަށްޓަކާ، އެބައިމީހުން ވިސްނާ ފިކުރު ކުރުމަށްޓަކާ، އެބައިމީހުން ހޭވެރިވުމަށްޓަކާ، މި ކާއިނާތުގެ ވެރި ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާކަން، އަޅުކަން ވެވުން ޙައްޤުވެގެންވާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާކަން، އަހަރުމެން ހަމައެކަނި ބިރުގަންނަން ޖެހޭނީ، އަހަރުމެން ހަމައެކަނި އުއްމީދު ކުރަން ޖެހޭނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުންކަން އެންގެވުމަށްޓަކާ. يعني آيات الله العظام يخوف بها عباده لعلهم يذكرون ولعلهم يفقهون. ولعلهم يتوبون إلى الله سبحانه وتعالى. އެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި މަތިވެރިވެގެންވާ، ފުރިހަމަވެގެންވާ އާޔަތްތައް ފޮނުއްވަވަނީ އެ އިލާހުގެ އަޅުތަކުން ބިރުގެންނެވުމަށްޓަކާ، ހަނދުމަ ކުރުމަށްޓަކާ، ވިސްނާ ފިކުރު ކުރުމަށްޓަކާ، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތައުބާވެ އެ އިލާހުއަށް ރުޖޫޢަވުމަށްޓަކާ. فإيمان العبد بذلك يستلزم إفراد هذا الرب بالعبادة وإخلاص الدين له سبحانه. ފަހެ، އަޅާ މިކަމަށް އީމާން ވެއްޖެނަމަ، އޭނާޔަށް ލާޒިމްވެގެންވޭ އަޅުކަން ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކުރުމަށް. އަދި އެ އިލާހުގެ ދީން އެ އިލާހަށް ޚާއްޞަ ކުރުމަށް، ޚާލިޞް ކުރުމަށް. وهذا هو صراط الله المستقيم. ސީދާވެގެންވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގަކީ މިއީ. كما قال تعالى، ﷲ ތަޢާލާ ވަޙީ ކުރެއްވި ފަދައިން، إن الله هو ربي وربكم فاعبدوه. ހަމަކަށަވަރުން ﷲ އެއީ ތިމަންނަގެ ވެރި ރައްބެއް، އަދި ތިޔަބައިމީހުންގެ ވެސް ވެރި ރައްބެއް. ފަހެ ތިޔަބައިމީހުން އެ އިލާހުއަށް އަޅުކަން ކުރާށޭ، ހަމައެކަނި އެ އިލާހުއަށް އަޅުކަން ކުރާށޭ. هذا صراط مستقيم، މީ ސީދާވެގެންވާ ތެދުމަގެއް. فلا شريك لله في ذرة من ذرات هذا الكون. މި ކައުނުގައިވާ ޛައްރެއްގެ މިންވަރު ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޝަރީކަކު ނުވޭ. ޛައްރެއްގެ މިންވަރު ވެސް، ޛައްރެއްގެ މިންވަރު ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ބައިވެރިޔަކު ނުވޭ. ވީމާ، އަހަރުމެންގެ މައްޗަށް ލާޒިމްވެގެން ވަނީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަންކޮށް، އެ އިލާހު އެއްކައުވަންތަކޮށް، އެ އިލާހުއަށް ދީން ޚާލިޞް ކުރުމަށް. نكتفي إلى هنا. هذا وبالله التوفيق. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك.